కమింగ్ టు స్నోరింగ్ అండి. ఓ 10-20% మంది పిల్లల్లో స్నోరింగ్ అనేది నార్మల్ అండి. కాకపోతే స్నోరింగ్ ఎందుకొస్తుంది అనంటే, మనం పడుకున్న పొజిషన్‌ని బట్టి ఇక్కడ రావచ్చు. వీపు మీద పడుకున్నప్పుడు వచ్చే అవకాశం ఎక్కువ. సైడ్ మీద లేకపోతే పొట్ట మీద పడుకునే దానికంటే ఇక్కడ. సో, కామన్‌గా జలుబున్నప్పుడు కూడా రావచ్చు మనకి. ఇవే కాకుండా పిల్లల్లో మనం స్నోరింగ్‌కి ఎప్పుడు ఇంపార్టెన్స్ ఇవ్వాలి అనంటే, చాలా మందిలో ఏమనుకుంటారంటే, మీ ఫాదర్ స్నోరింగ్ చేస్తున్నారు, మీ మదర్ స్నోరింగ్ చేస్తున్నారు. సో, ఈ నీకు వచ్చి ఉండొచ్చు అనేది నెగ్లెక్ట్ చేస్తుంటారు. కానీ అలా చేయకూడదండి. పిల్లల్లో స్నోరింగ్ అనేది జస్ట్ 10% మాత్రమే నార్మల్ మనం ఇందాక చెప్పుకున్నట్టు. సో, వీళ్ళల్లో మోస్ట్ కామన్‌గా ఎడినాయిడ్స్, టాన్సిల్స్ పెరిగినప్పుడు కూడా స్నోరింగ్ వచ్చే అవకాశం చాలా ఎక్కువుంటుంది. ఎక్కువ రోజులు పర్సిస్ట్ అవుతుంది ఇది. సో, ఇది ఏంటంటే మీకు స్నోరింగ్ పగలుపూట పడుకున్నా గానీ వస్తుంది. రాత్రిపూట పడుకున్నప్పుడు వస్తుంది. స్నోరింగ్‌తో పాటు నోట్లోంచి నురగ కూడా వస్తుందన్న రోజున తప్పకుండా మీకు దగ్గరలో ఉన్న చిన్నపిల్లల డాక్టర్‌ని కలవండి.